ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ އާ ވެބްސައިޓަށް މަރުޙަބާ. ބަންޑާރަ ނާއިބުގެ އޮފީހަށް 75 އަހަރު ފުރުނު މުނާސަބަތާ ގުޅިގެން މިރޭ މި އިފްތިތާޙު ކުރެވޭ ވެބްސައިޓަކީ ހުރިހާ ގޮތަކުން ވެސް ފަސޭހަވާނެ ގޮތަށް ފަރުމާކުރެވިފައިވާ ވެބްސައިޓެއް. ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ހަލުވިކަމާއެކީ މައުލޫމާތާ ލިޔެކިޔުންތައް ބައްލަވާލެވޭނެ ވެބްސައިޓެއް. ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ އާ ވެބްސައިޓްގެ އެންމެ ހާއްސަ ސިފައަކީ ގާނޫނީ މައުލޫމާތު ފޯރުކޮށްދޭ އާޓިފިޝަލް އިންޓެލިޖެންސް ފީޗާއެއް ތައާރަފްވެގެން ދިޔުން. މި އޭއައި ފީޗާއިން މިވަގުތުން ފެށިގެން ދިވެހިރާއްޖޭގަ އަމަލުކުރެވޭ ގާނޫނުތަކުގަވާ މުހިއްމު ބައިތައް ހޯދޭނެ. ވަކި ސުރުހީއަކާ ގުޅޭގޮތުން ގާނޫނުތަކުގަވާ މައުލޫމާތު ފޯރުކޮށްދޭނެ. މިއީ ދިވެހިރާއްޖޭގަ ސަރުކާރުގެ އިދާރާއެއްގެ ވެބްސައިޓެއްގަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީތެރިކަމާއެކު ގާނޫނީ މައުލޫމާތު ޗެޓްގެ ޒަރީއާއިން ލިބޭނެ ގޮތް މަގުފަހިކުރެވުނު ފުރަތަމަ ފަހަރު. އޭއައި ޗެޓަކީ އޭގެ ޅަފަތުގަ އަދިވެސް ކަންކަން ދަސްކުރަމުންދާ ފީޗާއަކަށްވާތީ، މުސްތަގްބަލްގަ އިތުރު މައުލޫމާތާއެކު ގާނޫނީ ސުވާލުތަކަށް ތަފްސީލީ ފުރިހަމަ ޖަވާބު ލިބިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ އާ ވެބްސައިޓަކީ ހުރިހާ ގޮތަކުން ވެސް ލުއިފަސޭހަ އަވަސްކަމާއެކު މައުލޫމާތާ ހިދުމަތްތައް ފޯރުކޮށްދެވޭ ވެބްސައިޓަކަށް ވެގެން ދިޔުން.